이쪽은 3주가 넘었는데도 사이즈가 이거밖에 안 되는 화이어암의 반탐이네요. 그러니까 워낙 작게 태어나고 가볍게 태어나서 원 사이즈보다 좀 작은 듯해요, 얘가. 그래서 다른 녀석이랑 이제 합류를 못하고 나머지도 이제 분양이 많이 갔는데 지금 세레마 태어난 지 며칠 안 되는 세레마하고 같이 합류를 했네요. 스텐망을 돈가스 스텐망을 올리고요. 같이 합류를 해봤습니다. 습도는 한 70% 이상이고 온도는 한 33.1도, 3.2도 뭐 이렇게 왔다 갔다 해요. 그러니까 뚜껑을 열릴 때마다 온도가 약간 왔다 갔다 하죠. 세레마요. 엄청 귀엽죠? 많이 컸어요. 날개깃도 많이 나고 얘는 이제 화요암의 반탐인데 어마어마하게 작아요. 원인은 잘 모르겠습니다. 먹기도 먹어요. 근데 약간 느린 편이고 큰 녀석들하고 지내기가 약간 애매해서 작은 녀석들하고 지금 합류를 해놨습니다. 세상에서 가장 작은 닭 세레마죠. 엄청 작죠? 보시면 어마어마하게 작아요. 날개기 또 많이 났어요. 보이시죠? 세레마. 쪼기도 하네요. 사이즈는 작지만 화이어암의 반탐이 얘는 이제 원 사이즈보다 아주 작게 크긴 하지만 그래도 쪼기도 하고 나름 이제 물에 한번 빠졌었거든요. 그리고 건강이 잘 회복이 된 듯하네요. 네, 아무튼 또 찍어서 보여드리겠습니다. 병아리 분양을 병아리나 관상다가를 분양 원하시는 분은 연락을 주셔도 좋으실 듯 해요. 제가 계속 부활을 하기 때문에 가능할 듯 합니다. 네, 감사합니다. 나름 또랑하죠. 세레마가 조금 더 까칠하고 화이암의 반탐은 순한 편이에요. 나름.